คือมีแต่ผู้พากันหนาวแต่เดี๋ยวนี้ ตุยุติงิอยู่ เฮ้ย อากาศพอดีครับนี่ เนาะ เนาะ ยายศิลป์ นะครับ เป็นหยังจึงมีแต่พากันเป็นหวัดเป็นไอ คอกๆ แคกๆ แท้เนาะ จิตใจบ่ดุย จิตใจมันเป็นจั่งใดเดี๋ยวนี้ แต่ใจของไผในความรู้สึกนึกคิด บ่มีความคิดในการทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ น้อยๆ ก็บ่มี บ่มีเลย เป็นคืออากาศว่างๆ นี่นะ มันบ่ค่อยเจ็บค่อยป่วยดอก แต่เฮ็ดจั่งซั้นได้บ่ล่ะ บ่มีเลยเด้ น้อยๆ เลย บ่มีเลย แจ้งจังปางอะนะ เข้าไปปนน้อยๆ หนึ่งก็บ่มีเด้ คนจั่งซั้นบ่ค่อยป่วยดอก บ่ค่อยเจ็บค่อยป่วย มีแต่ตายเลยโลด ก็ดีตั๊ว มันตายอยู่แล้วแหม อิหยังก็ดีเนาะ ตายก็หลับตายไปเลยโลด สำบายดี บ่ต้องฮู้เมื่อดอก เอาจั่งซั้นเนาะ ตาสินเฮา หรือว่าคลำบ่ พวกไหลตายเขาว่าคลำ เป็นนั่นเป็นนี่ แต่เอา โอ้ย กูคืออยากไหลตายแท้ จั่งซั้นล่ะ ฝึกพิจารณาหาความจริงเรื่อยๆ ความจริงคือว่าคนยังมีความโลภอยู่นั่นน่ะ ถ้ามันมีความโลภอยู่ มันก็เบียดเบียนเป็นธรรมดา ความโลภ อยากได้นั่นอยากได้นี่ เมื่ออยากได้นั่นก็ มันถึงมีดอก แนวเคลือบแฝงเข้าไปเฮ็ดให้เบียดเบียนเอา ลักเอา ตีฆ่าเอา บ่ต้องพูดถึงฮอดปล้นจี้ตีฆ่าเอาดอก อันนั้น พวกนั้นบ่จักหยัง แต่แม้กระทั่งว่าพวกเฮามาปฏิบัติธรรมอยู่นี่นะ แม่นมีอยู่น้อยๆ หนึ่ง ตอนบ่ทันได้เกิดการกระทบกระทั่งกันนั่นนะ คือจั่งมันบ่มีเลยนี่ หมายถึงอยากตีอยากฆ่า ซัง หรือว่าสาปแช่ง หรือหยังก็แล้วแต่ มีบุบๆ วาบๆ นี่ บ่มีนะ แต่ว่าเวลามันกระทบกันจริงๆ นั่นน่ะ มันสิมีอยู่เสี้ยวหนึ่งวูบขึ้นมา แล้วจั่งไปคิดได้เมื่อภายหลัง นั่นแหละจึงบอกว่าผู้ใดอยากฮู้ว่าศีลของเจ้าของบริสุทธิ์หรือบ่บริสุทธิ์ บริสุทธิ์ตลอดไปนี่ สิบ่มีความคิดลักษณะนี้ น้อยๆ ก็บ่มี กับทั้งคนทั้งสัตว์นั่นแหละ สิบ่มีเลยเด้ เป็นสมุจเฉทศีล เรียกว่าบริสุทธิ์ตลอดเลยนี่ จนเท่าตาย ที่บ่มีความคิดลักษณะนี้ เฮ็ดให้เขาเดือดร้อนอิหยังก็ซ่าง บ่มีความคิดลักษณะนี้ บ่มีเลย นั่นแหละ มันบ่ค่อยป่วย ถ้าเป็นจั่งซั้น ตายเลย ป่วยก็ป่วยบัดเดียว วูบลงตายเลยโลดนะ จั่งซั้น แล้วพิจารณาดีๆ มันเป็นตาทำลายเบียดเบียนซึ่งกันและกันอยู่บ่เฮา ถ้าเฮาเมื่อทำลายเบียดเบียนแล้ว เจตนาเด้ มันลงในเจตนาเด้อ หลักใหญ่มันเลยสำคัญที่ตรงเจตนา มันออกจากความรู้สึกของเฮาจริงๆ ตัวตนแท้ๆ ความรู้สึกเลยเด้ แล้วผู้เขาเจ้าบ่มีเจตนานั่นน่ะ เพียงแต่ว่าอันนี้ควร อันนี้บ่ควร เป็นประโยชน์หรือบ่เป็นประโยชน์ สิเป็นโทษบ่เป็นโทษ คือจั่งเฮาไล่หมาตีหมาจั่งซี้ มันบ่ได้มีเจตนาทำลายอิหยังดอก บ่มี บ่ว่าให้มันเดือดร้อนบ่เดือดร้อนก็เพราะว่าอันนี้ควร อันนี้บ่ควรต่างหาก มันสิเฮ็ดให้ของเสียหายแบบนั้นแบบนี้ ก็ต้องตีสั่งสอนเป็นธรรมดา มันเดือดร้อนอยู่ จักบ่ล่ะ เพราะว่ามันเฮ็ดผิด แต่ว่าใจของผู้อันไล่ผู้ตีนี่บ่ฆ่าดอก ไล่ซื่อๆ ตีซื่อๆ ฮ้ายซื่อๆ ในใจบ่มีในความเบียดเบียนนะ คิดเบิ่งดีๆ แต่ละคนนั่นน่ะ คือเฮาก็บ่ได้อยากให้ผู้ใดมาทำลายเบียดเบียนเฮาหั่นแหละ คิดถึงความสลดสังเวชต่อไปในภายภาคหน้า ถ้าเฮายังบ่พ้นนะ ถ้าเฮายังบ่พ้น ได้รับเบิดทุกอย่างเด้อ เบิดเลย เจ้าฆ่าฮี้นตัวหนึ่ง ไล่ไฮ่ตัวหนึ่งก็ซ่าง เจ้าได้รับเบิด หนึ่งชีวิตเสมอด้วยหนึ่งชีวิต เป็นจั่งซั้น นั่นแหละ จั่งว่าให้ทุกคน เมื่อความผิดพลาดได้เกิดขึ้นแล้ว โดยความรู้เท่าบ่ถึงการ หรือบ่รู้จั่งซี้ก็แล้วแต่ ก็เลยพาทำบุญ ทำทานหยังก็แล้วแต่ ก็เลยพาอุทิศบุญให้เจ้ากรรมนายเวรมั่ง ให้หลายๆ อย่างล่ะ ที่พาว่ามานั่นแหละ รรพสัตว์ทั้งหลาย แม้กระทั่งสัตว์ที่เฮากินเข้าไปนะ ขอผลทานบุญกุศลกรรมดีจั่งซี้นะ สัตว์ที่เฮากินเข้าไป บางทีเขาไปตกอยู่ในภพภูมิที่สามารถรับบุญได้ แต่ว่าเคยมีอิหยังที่ทำลายซึ่งกันและกันนะ เขาได้รับส่วนบุญส่วนกุศลผลทานของเฮาจั่งซี้ เขาได้ไปสู่ภพภูมิที่ดี เขาก็อโหสิกรรม คนมาปฏิบัติจั่งซี้ก็พอรู้เรื่องอยู่ แต่คนบ่ปฏิบัติมันบ่รู้เรื่องดอก จั่งว่าแก้ไขการผิดพลาดตัวเอง แก้ไขตัวเอง ก็พาเฮ็ดเบิดทุกอันทุกอย่าง ประโยชน์สาธารณะนี่สำคัญเด้ สาธารณะหรือของสงฆ์จั่งซี้เป็นอันดับหนึ่งอยู่แล้ว เพราะว่าผู้รักษาของสงฆ์นี่หมายถึงว่าผู้สืบทอดคำสอนพุทธเจ้า มันเลยหนักกว่า ถ้าเป็นคะแนนก็เต็ม 10 เต็ม 100 แล้วก็สอง สาธารณะ บัดนี้เป็นของประเทศชาติจั่งซี้ เป็นคะแนน 9 นะ จั่งซี้ก็เลยว่าแต่ละคนแต่ละคนเคยมีความผิดพลาด เป็นหยังจั่งว่าให้มีการชำระหนี้สงฆ์ ให้มีการชำระหนี้แผ่นดิน หนี้หลวง หนี้ภาษีอากรประชาชน หนี้ภาษีหลายๆ อย่างที่คนทำงานหลวง เป็นครูเป็นข้าราชการทุกอย่างแหละ เป็นนักการเมืองการหยังก็แล้วแต่ นั่นแหละ อำนาจมันเบิดเป็น ยศถาบรรดาศักดิ์มันก็เสื่อมเป็น แต่กี้บ่รู้อาจสิหลงมัวเมาอยู่ บัดนี้มันรู้แล้วก็มาไถ่มาถอนออก ตั้งใจจริงๆ เวลามีหม่องใดเพิ่นพาเฮ็ดก็เฮ็ดไปนำเพิ่นนั่นแหละ บาง หรือเขาตั้งตู้รับบริจาคตามโรงพยาบาล ร่วมสร้างโรงพยาบาลจั่งซั้นจั่งซี้ 5 บาท 10 บาทก็ใส่ไปตั๊ว หรือตามวัดที่เพิ่นว่าร่วมสร้างนั่นสร้างนี่เพื่อนั่นนี่ก็ว่าไป ตัวเองรู้ในตัวเองน่ะนะ ให้ตัวเองไถ่ถอนในตัวเอง รู้ในตัวเองเด้ ถ้าบ่มีคนบอกมันคิดบ่ออก พอแต่มันไปได้ยินได้ฟังหรือได้เห็นมา มีคนบอกปั๊บมันคิดออกน่ะนะ กูก็เคยเอาอีหลี กูก็เคยเฮ็ดอีหลีเว้ยนะ บ่เหลือบ่รอดจักคนดอก บ่ว่าครู บ่ว่าตำรวจทหาร เบิดทุกคน ย่อมมีเวลาที่เอาเวลาราชการเป็นส่วนโตมาเฮ็ด นี่เว้าน้อยๆ เด้นี่ อันหนักๆ นี่เยอะแยะนะ เป็นจั่งซั้น ถึงพาเฮ็ด การชำระหนี้สงฆ์ เป็นหยังเฮาคือพาสร้างวัดแหน่ สร้างวัดแหน่ สร้างพระพุทธรูปแหน่ จั่งซี้นะ พระพุทธเจ้าเฮาเพิ่นบ่ได้สอนว่าให้พวกเธอจงสร้างเราตถาคต บ่ได้สอนว่าจั่งซั้นดอก แต่ว่าเฮาสร้างอุทิศเจดีย์ อุเทสิกะเจดีย์ สร้างถวายอุทิศจำเพาะเจาะจงแด่องค์พระสัมมาสัมพุทธเจ้า เรียกว่าอุทิศเจดีย์ อุเทสิกะเจดีย์ก็ว่าได้ เพราะว่าระลึกนึกถึงบุญคุณ เพิ่นอาศัยเนื้อหนังมังสาอันนี้ อาศัยรูปกายอันนี้ นำความจริงอันประเสริฐมาให้พวกเฮาได้รู้ ได้ชำระหนี้สงฆ์โดยการสร้างพระพุทธรูปนั่นแหละ ง่ายๆ หลังจากเพิ่นตรัสรู้ไปแล้ว เพิ่นบ่ได้สอนเรื่องนี้ แต่ว่าเพิ่นเฮ็ดอยู่เด้ล่ะ เพิ่นบ่สอน แต่คนมีปัญญาก็คิดเอาตั๊วเนาะ คนที่สร้างพระพุทธรูปหรือรูปเหมือนพระพุทธเจ้าเฮานี่ สิมีลักษณะเด่นพิเศษ สิเป็นคนที่มีแรงดึงดูดจากผู้อื่นได้ จักว่าล่ะ แล้วจั่งว่าการสร้างพระมีกำลังมากนะ สร้างเลย ผู้ใดสร้าง แต่ว่าเฮาสร้างใหญ่บ่ได้ เฮาก็อาศัยร่วมกันกับเพิ่นเอา ก็เป็นหนึ่งองค์อยู่แล้วแหละ แต่สิว่าสร้างองค์น้อยๆ จั่งซี้ มันปั้นโดยดิน เขียนใส่ใบไม้ เขียนใส่กระดาษ เขียนใส่รูปผ้าเล็กๆ จั่งซี้ ก็มีอานิสงส์บ่ต่ำกว่าห้ากัปนะ นั่นแหละ สมัยเพิ่นเสวยชาติเป็นพระโพธิสัตว์ เอาเด่นๆ เลยที่เพิ่นสร้างแบบอย่างยิ่งใหญ่เลยนี่ สมัยนั้นที่เพิ่นเกิดเป็นพระมโหสถบัณฑิต พระมโหสถบัณฑิตนั่นแหละ เกิดมากับยา ก็เลยเอิ้นว่ามโหสถ พ่อเพิ่นปวดหัว เป็นโรคปวดหัวมา 7-8 ปีบ่หายจักเทื่อ พระอินทร์เอายามาใส่มือให้ เลยเอิ้นมโหสถยา เลยเอายานี่ให้พ่อนั่น ฝนให้พ่อนี่น้อย ปวดหัวหม่องนี้ก็ไปแตะใส่นิดเดียวก็หาย แล้วก็ขยายยาออกไปว่าผู้ใดเจ็บเป็นนั่นเป็นนี่ เจ็บปวดป่วยมานั่นนี่ จนว่ายามันเบิดนั่นแหละ นั่นแหละ คนก็เลยได้ฉายาว่าพระมโหสถ เป็นผู้มีปัญญาชาญฉลาดมาแต่ แต่น้อยพุ้นเด้ สร้างศาลาบักใหญ่หลายๆ ห้อง สร้างศาลาอยู่ในทางสามแพร่งมั่งสิ ทีแรกก็เล่นกันกับเด็กน้อยซะก่อนดอก บัดนี้เกิดว่าฝนตกลมมาแล้วมันบ่มีหม่องหลบ ก็เลยมีความคิด คนที่เกิดพร้อมเพิ่นมี 1,000 เพิ่นเกิดมื้อนั้น หมู่พวกบริวารเพิ่นก็เกิดมาพร้อมกันอีก 1,000 คน ก็เป็นพวกอนุเศรษฐี หรือว่าพอมีอยู่มีกินทุกๆ ครอบครัวน่ะ แต่ว่าเพิ่นเป็นมหาเศรษฐีใหญ่ นั่นแหละ ก็ขอเงินผู้ละบาท ผู้ละ 1 กหาปณะ เก็บเงินได้มา 1,000 เพิ่นออกหลายกว่าหมู่อยู่แล้วล่ะ ก็เลยมาสร้างศาลา อันนี้สำหรับคนเดินทางไกล นี่สำหรับคนทุกข์ยากยากจน บริโภคขอทาน สมณะชีพราหมณ์ อันนี้ หม่องนี้ก็เป็นหม่องคอกสัตว์ หม่องพักสัตว์จั่งซี้ก็มี หม่องนี้เป็นหม่องคอกพักสัตว์ พักม้า พักงัว พักแกะ ก็แล้วว่าไป นั่นแหละ จ้างหม่องนี้ แล้วก็ตั้งโรงทานพร้อมเด้ เด็กน้อยเด้นี่ ธรรมดาบ่ นั่นแหละ ถ้าจะพูดถึงแล้วมันก็เกี่ยวกัน พระเจ้าวิเทหราชเป็นผู้ฝันว่ามีไฟทั้งสี่กอง กองน้อยๆ ไหม้ไม้สี่แก่ แต่ว่ากองไฟใหญ่กองหนึ่งไหม้ขึ้นบักใหญ่ ลุกท่วมท้นไฟสี่กองนี้ นั่นแหละเป็นที่มา โห มันยาวคือหยังเด้ ถ้าสิเว้าทั้งเบิดอยู่นี่ เว้าลัดเอาซะ ว่าเฮาเว้าได้เบิดก็แล้วกัน ที่หนึ่งในดวงใจเลยล่ะ อันมโหสถบัณฑิตนี่ มักขนาดเลย ที่หนึ่งในดวงใจ จนว่าท่องเอาพุ้นล่ะ ว่าเพิ่นเฮ็ดมาแบบใดแบบใด แหละ จนถึงที่สุดแล้วก็ พระเจ้าวิเทหราชก็เลยเอาไป ไปเป็นเสนาอำมาตย์ใหญ่ล่ะ ไปเป็นเสนาใหญ่ ปรึกษา เป็นบัณฑิต นั่นแหละ ปกป้องเมือง เมืองทั้งหลายมี 101 เมืองเนี่ย มาลุ่มล้อมเมืองที่เพิ่น เมืองอันของพระเจ้าวิเทหราช มันลุ่มมันสู้เพิ่นบ่ได้ เห็นบ่ สุดท้ายแล้วพวกนั้น บักอิตาพราหมณ์เฒ่ามันหาเจ้าเล่ห์กลโกง เอาผู้สาว เอาลูกพระราชาของพระเจ้าจุลลีพรหมทัต มาเป็นเครื่องล่อ คือสิล่อจับเอาพระราชาวิเทหราชนี่กับมโหสถไปฆ่า ก็เลยเอาอันผู้สาวน้อยๆ นั่นน่ะ 16 ปีนั่นน่ะ มาล่อ ว่าสิขอผูกมิตรเป็นญาติกันจั่งซั้นจั่งซี้ สิล่อเอาพระเจ้าวิเทหราชกับมโหสถไปฆ่าเหมือนกัน แต่ว่าเพิ่นเก่ง ตอนนี้ผู้อันพระราชาน่ะ เข้าใจว่าเจ้าของเป็นผู้ยิ่งใหญ่ รบชนะจั่งซั้นจั่งซี้จั่งแท้ ทั้งเบิดนั่นมโหสถน่ะสามารถที่รบเอาแผ่นดินนี่ได้ทั้งแผ่นดิน เอาโลกนี่ได้เลยก็ยังได้ เข้าใจว่าเขาย้านเจ้าของ เข้าใจว่าเขาสิลดลาบให้เจ้าของ ที่จริงเขายอมให้มโหสถบัณฑิตนั่นเด้ เขาบ่ยอม ในบั้นสุดท้ายมานี่ก็เลยเอาเด็กน้อยนั่นแหละ เอาผู้สาวส่ำน้อย 16 ปีมาล่อเอาพระเจ้านี่ เฒ่าใหญ่นี่แหละ เจ้าวิเทหราช มาเป็นดุจดังว่าเหยื่อล่อปลา ใส่เบ็ดล่อปลา โอ้ หลายโพด เลยเว้าไป แต่ว่านี่ จุดสำคัญเฮาเป็นหยัง คือว่าเฮาจะใส่จุดสำคัญว่าเด่นๆ ขึ้นมานี่ ที่เกี่ยวกับเพิ่นสร้างพระแท้ๆ นี่ เนี่ย มโหสถบัณฑิตสร้างพระนี่ เพิ่นสิเจาะ ในภูเขาลูกนั้นสิมีน้ำ เป็นน้ำห้วย น้ำห้วยไหลยาวลงไป แล้วเพิ่นสิเอาช้างของเพิ่นไปเล่นไว้ทางเทิง ช้างเพิ่นไปเล่นน้ำไว้ให้มันขุ่น แล้วเพิ่นสิเจาะดินเข้าไป เจาะอุโมงค์นะ เจาะอุโมงค์เข้าไป ผู้ใดมาใกล้แถวนั้นก็บ่ได้ เพราะว่ามันไปวางแผนไว้ในเมืองทางใหญ่พุ้นแล้ว ไปวางแผนเรียบร้อยเบิดแล้ว ไปข่ม ไปหาวิธีเอาเงินผู้นั้น เอาเงินผู้นี้อยู่ในหั่น พระนางจอมเทวีมื้อนั้นก็เอามาแล้ว ของบักปุโรหิตนี่ก็เอาเงินมันมาอย่างละแสนละแสนแล้วนะ มาจ้างคนจั่งซั้น หลายคนดอก แต่สิเว้า แต่เฮาสิเว้าจุดสำคัญตัวนี้ วิธีเจาะของเพิ่นนั่น เพิ่นสิเลี้ยงช้างไปเทิงน้ำล่ะ น้ำหม่องนี้เพิ่นเจาะ น้ำสิไหลจากบนลงมาล่าง แต่ว่าเพิ่นสิมาเจาะอยู่หม่องนี้ ให้ช้างไปเล่นข้างบน เพราะว่าหยัง เพิ่นเจาะเอาดินนี่มาเท มาถิ่มลงในห้วยนี่ น้ำห้วยก็ไหลลงไป คนก็เลยบ่สงสัย เวลาน้ำมันขุ่นลงไปทางใต้พุ้น เพราะว่าน้ำมันพัดไปหาเมือง จากว่าล่ะ มันพัดลงไปหาอ้อมหาเมืองพุ้น เขาก็ถาม โอ้ ช้างมโหสถตั๊ว เล่นอยู่หั่น มันเลยขุ่น คนเลยบ่สงสัย นะ เจาะเข้าไปทั้งเบิดได้ 4 กิโล เจาะเข้าไปแล้วไปในระหว่างแกนกลางของเมืองจุลนีนะ เข้าไปนี่ เมืองจุลนีพรหมทัต แล้วก็เจาะเป็นกระดานปล้องน้อยๆ เข้าไป เพื่อสิไปเอาตัวประกัน เอาแม่นางอัน หยังละ เจ้าจอมมารดาเทวีหยังละ แม่ของพระเจ้าจุลนีพรหมทัต แล้วก็เอาลูกน้อยผู้หนึ่ง แล้วเอาลูกสาวผู้หนึ่ง แล้วก็เอาเมียของพระเจ้าจุลนีพรหมทัต แล้วทั้งเบิดเอาสี่คน เจาะเข้าไป เขาเฮ็ดวางแผนไว้เรียบร้อยแล้ว เจาะ เพราะว่ามันสิมีเหตุการณ์คับขันอยู่เหตุการณ์หนึ่งซี้นะ ทีนี้เพิ่นที่ช่างวาด ช่างเขียน ช่างแกะสลักนะ 300 คน อยู่ในหั่น ฮู้จักบ่ว่าวิธีเจาะเข้าไปตะกี้มันบ่มีไฟฉาย แล้วก็ถ้าจุดไต้ เห็นบ่ จุดขี้ไต้ จุดขี้ยางนี่มันควัน มันหายใจบ่ออก แล้วเพิ่นเฮ็ดจั่งใด ฮู้จักบ่ว่าเพิ่นคือมีวิธีส่องไฟได้ มันหายใจบ่ออก เวลาเพิ่นใส่กระจกกับทะแยงมุมของดวงอาทิตย์เด้อ ทะแยงมุมดวงอาทิตย์ ถ้าดวงอาทิตย์ขึ้นมาปุ๊บนี่ มันสิส่องกระจกนี้ กระจกนี้สิสะท้อนไปหากระจกนั่น กระจกนั่น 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 แยงเข้าไป เห็นบ่ แจ้งไปเบิด ใส่วิธี ถ้ามันเคลื่อนมาจั่งซี้ เพิ่นก็ใส่วิธีกระจกสะท้อนเอา ถ้าตะเว็นขึ้นเที่ยงจั่งซี้นะ ถ้าตะเว็นคล้อย เพิ่นก็ใส่กระจกคือกัน เข้าใจบ่นี่ แยงตัวนี้ แยงตัวนี้ แยงตัวนี้ไปแบบเก่าอะนะ นั่นแหละวิธีเพิ่น เพิ่นฉลาด บ่ซั่นสิว่าบัณฑิตบ่ ขุดไป บัดนี้ก็เจาะแปว เจาะแปวเอาอากาศ จักว่าล่ะ เจาะแปวเอาอากาศขึ้น ให้อากาศซึมลงมาจากแปว เป็นแปว ทางหนีทีไล่เจาะไว้เบิดแล้ว เอาไว้เบิด เฮ็ดแปวคือหนูนี่แหละ เป็นช่อง เป็นช่อง เป็นช่องไป ช่างแกะสลัก ซึ่งมีฝีมืออย่างดี บาดนี้ ผู้นี้ก็เจาะไปเรียบร้อย ทางนี้ก็แกะสลัก เป็นภาพพุทธประวัติของพระสัมมาสัมพุทธเจ้า พุทธกัสสปะ ตั้งแต่ประสูติตรัสรู้ปรินิพพาน แล้วก็ภาพของสวรรค์ทั้งหก พรหมโลกอีก ภาพพวกนี้เจาะไป เป็นเครื่องบูชา เพิ่นก็ประสูติตรัสรู้ปรินิพพาน แสดงธรรมจักร แล้วก็ปรินิพพาน แล้วก็หลายๆ อย่างนั่นแหละ ในหั่น เป็นภาพสวยงามออกมาแกะ คำว่าแกะสลักบ่แม่นแกะเป็นรูปใส่ซื่อๆ เด้ แกะเป็นตนเป็นโต องค์พระคักๆ บักงามๆ นี่เด้ ผู้ใดอยากฮู้ของจริงไปเบิ่งในถ้ำอสันตาเด้อ นั่นแหละ ตัวนั่นแหละ อยู่ที่ถ้ำอสันตา ประเทศใด เนปาลบ่ อยู่หั่นบ่ นั่นแหละ อยู่หั่น นั่นล่ะ มโหสถเกิดที่หั่น ถึงเวลามันขึ้นมาเองดอก พวกนี้มันเป็นของอยู่เหนือกาลเวลาอยู่แล้ว มันเป็นพุทธบารมี บารมีพุทธภูมิโพธิสัตว์ เพิ่นเป็นแบบนั้น เป็นสิ่งที่เฮาคาดคิดบ่ถึง นี่แหละจั่งบอกว่า สมัยเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นสร้างมาตลอด สร้างพระ สร้างพุทธปฏิมากรองค์เหมือนของพุทธเจ้าเป็นเครื่อง แล้วก็ซึมเอาเนื้อหนัง ซึมเอาจิตวิญญาณของพุทธภูมิ ซึมเอาแบบนั้นนะ คนที่สร้างพระมันจึงมีอย่างที่พิเศษ เป็นลักษณะพิเศษของบุคคล จักว่า มันสิดึงดูดเข้ามา ดึงดูดเข้ามาหาผู้นั้น นะ ผู้ใดว่าสร้างพระ ถ้ามีคนตำหนิ อย่าสนใจ สร้างเลยนะ วัดใดบ่มีพระพุทธรูป บ่มีจักวัดก็แล้วกันในโลกนี่ ผู้แอนตี้ ผู้บ่เข้าใจ ผู้ที่แบบว่าพุทธเจ้าบ่ได้สอนให้สร้างพุทธรูป แต่ว่าเราเองอยู่วัดตัวเองก็มีคือเก่านั่นแหละ บ่มีพระพุทธรูปโดยเนื้อโลหะ เนื้อไม้ เนื้อดินเผา หรือเนื้อแก้วหยังก็แล้วแต่ แต่ก็มีภาพวาดนั่นแหละ ลองเบิ่งเถิดหน้า วัดใดบ่มีพระพุทธรูป นั่นแหละจั่งว่ามันเป็นสิ่งที่ดึงดูด จึงบอกว่าการสร้างพระมีกำลังมาก มีกำลังมากเด้อ บุคคลผู้เป็นผู้นำในภาคการสร้าง สิเป็นเอกลักษณ์เฉพาะพิเศษ เรียกว่าล่ะ จั่งซั้น ได้เนื้อหนังมังสา ได้จิตวิญญาณของพุทธะ เห็นบ่ เป็นหน่อเนื้อแห่งพุทธภูมิซะด้วยซ้ำไป พวกนี้นะ จั่งเลย ว่าเฮาจึงมีการพาสร้างพระพุทธรูป เทิงได้ชำระอานิสงส์นำ เทิงเฮาสิได้ลักษณะพิเศษในของบุคคล เฮาสิได้จิตวิญญาณของเพิ่น มันสิมีอันหนึ่งที่เป็นของพิเศษในตัวบุคคล บุคคลอยู่ดอก คนที่เต็มใจสร้างเด้ คนที่มาเต็มใจสร้างร่วมกัน รู้สึกว่าสิ ปลอดภัยหลายๆ อย่าง ในอันตรายหลายๆ อย่าง ปลอดภัยเด้ เทวดารักษากันแล้วกัน คือเฮาเว้าอยู่ประจำน่ะ 18 โกฏิพุ้น เขาบ่มานั่งเฝ้าเด้อ คือเขาเว้ากัน เทวดาลำบาก เป็นเทวดาแล้วจะไปนั่งเฝ้ามนุษย์ขี้เหม็นนี่ บ่แม่นเด้อ เขาอยู่แต่เขา จื่อไว้ เขาอยู่ทางบน ถ้าเดือดร้อนเมื่อไหร่ เขาจึงลงมา เข้าใจบ่ล่ะ เนี่ย สร้างเลย ไผก็ตาม สร้างโลด อย่าไปงึด อย่าไปแคร์คำคน อย่าไปสนคำไผ เฮาเฮ็ดด้วยหัวใจ หัวใจของเฮาเอง เนาะ เฮ็ดเต็มภูมิของเฮาเลย นั่นแหละจึงบอกว่า แม้สมัยกาลก่อนนั้น เพิ่นเป็นคนทุกข์ เพิ่นเลือกสิเกิดหม่องทุกข์ อย่าลืมว่าเลือกได้ พระโพธิสัตว์นี่เลือกได้เด้อ เพราะเพิ่นสิไปหาโปรดเอาหมู่พวกที่ทุกข์ยากลำบากนำกันมั่ง บางซาก็เลือกเกิดเป็นสัตว์ เห็นบ่ล่ะ บางซาก็เกิดเป็นสัตว์ เป็นกินรีมั่ง เป็นทุกอย่างนั่นล่ะ ยกเว้นแต่น้อยลงมากว่า ถ้าเป็นสัตว์อันนกเขมรน่ะ นกกระจิบน่ะ น้อยส่ำนั้น ต่ำกว่านั้น น้อยกว่านั้นบ่อันนั้น ถ้าใหญ่กว่าช้างก็บ่เป็น บ่เกิดนะ คือเขาถามว่าพระพุทธเจ้าเฮา สมัยเสวยชาติโพธิสัตว์น่ะ เคยเกิดเป็นไดโนเสาร์บ่ บ่ บ่ใหญ่กว่าช้างเด้อ สุดที่สุดก็คือช้าง คือพญาช้างฉัตรพันธุ์นั่นแหละ พญาช้างฉัตรพันธุ์ พญาช้างโชติปาล พญาช้าง หลายคนดอก เพิ่นสิเว้าเรื่องช้างนั่น ของเพิ่นเกิดมาโดน จั่งซั้น ถ้าเป็นปลาเด้ ปลาหมอ เล็กสุดเท่ากับปลาหมอเด้อ ปลาไหลเป็นบ่ เป็นเด้อ ปลาหมอ ปลาไหล ปลาเข็งหั่นนะ ฮู้จักปลาเข็งบ่เดี๋ยวนี้ คนภาคกลางฮู้จักปลาเข็งบ่เดี๋ยวนี้ นั่นแหละ เขาเอิ้นปลาหมอนั่นน่ะ แม่นบ่หึ รู้จักปลาเข็งไหม ปลาข้อ ฮู้จักบ่ นั่นแหละ ปลาช่อน นั่นแหละ ปลาข้อเขาเรียกว่าปลาช่อน คนลาวเขาเรียกปลาช่อน คนไทยเขาเรียกปลาข้อ เด้อ ก็จั่งซั้นแหละ เป็นเอี่ยนก็เป็นเด้อ คนไทยเขาเรียกเอี่ยน เข้าใจไหมล่ะ คนลาวเขาเรียกปลาไหล นั่นแหละ เป็นจั่งซั้น พูดถึงคนที่สร้างพระ ที่มีเนื้อหนังมังสาจิตวิญญาณ และมีเอกลักษณ์ลักษณะพิเศษ แคล้วคลาดปลอดภัย บ่เป็นอิหยังง่ายๆ เด้อ บ่เป็นอิหยังง่ายๆ ดอก จึงบอกว่าคนที่มีกำลังใจในการสร้างพระนะ บ่ต้องแคร์คำคน อย่าไปสนคำไผนะ เฮ็ดไปตามเต็มภูมิของเจ้าของโลด เต็มใจโลด แล้วจั่งว่าสมัยเพิ่นเด่นที่สุดเลยที่มันมีในการบันทึกพระไตรปิฎกเป็นเรื่องราวที่ยิ่งใหญ่นั่นน่ะ แม่นธรรมดาเด้ ตอนที่เพิ่นจับของพระเจ้า ไอ้จุลนีพรหมทัตมากับหมู่บริวารจับมา เพิ่นสิอธิบาย นี่ พุทธเจ้าองค์นี้เสวยชาติเป็นนั่นเป็นนี่ แล้วก็เพิ่นสิบันทึกเกี่ยวกับทศชาติ หมายถึง 10 ชาติสุดท้ายของพุทธเจ้ากัสสปะ เพิ่นอธิบายบรรยายคุณงามความดี อธิบายมากับที่สลักไว้นั่นน่ะ สลักไว้สองฟากข้าง แล้วก็เทิงอันตัวนี้พร้อม ภาพเสีย ภาพสลักเขียนขึ้นเทิงถ้ำพร้อม แล้วก็ข้างถ้ำอีก แล้วก็เป็นพระพุทธรูปเรียงมาเรื่อยๆ มีสาวกมีหยังพร้อมนะ เพิ่นสิอธิบาย จนที่สุดพระเจ้าจุลนีพรหมทัตก็ลงใจ ลงมากับบริวาร มารับเอาแม่ แล้วก็มาแต่งอันนางน้อยอันนี้ ลูกสาวเจ้าของเองให้เขาเจ้าวิเทหราช เฒ่าใหญ่อันนั้นแหละ ได้เมียเด็กน้อยอันนั้นแหละ แต่งงานให้กันอยู่ในโถงหม่องหั้นหม่องนี้เรียบร้อยเบิด แต่ว่าจุดหมายเว้าเรื่องนี้คือเว้าเรื่องว่า ตอนเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นสร้างพระ สร้างอย่างยิ่งใหญ่ เอา ไผสิเฮ็ดได้ แกะสลักภูเขาได้เป็นขนาดนั้น แม่นบ่ล่ะ นั่นแหละจึงบอกว่าสร้างเลย ผู้สร้างนั่นน่ะ เราสิบอกอานิสงส์ เขียนใส่ใบไม้ซื่อๆ เขียนใส่ใบไม้ เขียนใส่สลักไปตามต้นไม้ รูปต้นไม้จั่งซี้ซื่อๆ นี่ เอา 5 กัปพุ้นเด้ สร้างด้วยดอกไม้ของแห้งที่ผสมกัน 20 กัป ธรรมดา นั่นแหละ แต่สร้างที่สูงที่สุดนี่คือ สร้างด้วยแก้ว 1 อสงไขยกัป สร้างด้วยแก้วนี่ พาเฮ็ดอยู่นี่ ว่าพวกเฮาอยากให้มันใช้หนี้หยังหลายๆ อย่าง ถึงพาเฮ็ดแบบนี้เด้อ สร้างด้วยแก้วเป็นของที่สร้างยาก 1 อสงไขยกัป เบาโลด ถ้าอยากฮู้บันทึกมันมีอยู่ในอันของเมืองล้านนา บันทึกเก่ามัน เมืองล้านนาก็ไปจดมาจาก หยัง ประเทศหยัง บินลาเดนยิงถิ่มมัน ถ้ำหยัง บ่จักหยังจักคน กูสูนใส่โลดเลย ถ้าถามหยังอะ แงะเขาโลด บ่มีข้อมูลอิหยังจักหน่อยเลยเด้ เดี๋ยวนี้ บ่มีผู้ซอยเลย หมู่นี้ก็คือกัน ถ้าเหลียวเบิ่งนี่ เอ็ดเอียงๆ หนีโลด พวกตาลิบันเขาไปยิงถิ่มมันนะ นั่นแหละ จดมาจากคุณ แต่ต่อจากนั้นก็หาข้อมูลบ่ได้ มีแต่ข้อมูลอยู่ในหัวใจ จักบ่ล่ะ นั่นแหละ ถึงบอกว่า สร้างโลด ผู้ที่สร้างพระมีกำลังมากนะ แล้วก็เป็นบุคคลที่มีเอกลักษณ์ลักษณะพิเศษ แคล้วคลาดปลอดภัยจากหลายๆ อย่างเด้ บ่แม่นธรรมดา สร้างพระ สร้างเลย สร้างด้วยโลหะ ผสมกันสามอย่างที่ว่าสามฤทธิ์ โลหะสามอย่าง พระสามฤทธิ์นั่นแหละ เฮาเอิ้นว่าพุทธรูปสามฤทธิ์เด้อ ทองเหลืองเด้อนะ มันสามฤทธิ์ เอามาปนกันจังซี่ 19 มั่ง 19 กับมั่ง 17 กับมั่ง แล้วแต่ นี่คืออานิสงส์การสร้าง แล้วก็อยากให้ทุกคนไถ่ถอนที่เคยเอาของสงฆ์ ทั้งที่รู้และบ่รู้ ทั้งที่ตั้งใจและบ่ตั้งใจก็สร้างเถอะ สร้างชำระตัวนี้ เฮาอาศัยกำลังของพระพุทธเจ้า ของพุทธบารมีคุ้มครองอยู่แล้วล่ะนะ เพิ่นอธิษฐานไว้ แม่นเฮาบ่เห็นเพิ่นก็สร้าง ที่เฮาปฏิบัติตามอยู่นี่ก็ส่ำอยู่นำเพิ่นนั่นแหละ ผู้ใดเห็น ผู้ใดปฏิบัติตามเพิ่นน่ะ ก็ส่ำอยู่นำเพิ่นนั่นแหละ เป็นจั่งซั้น จึงบอกว่าเน้นๆ เนื้อๆ เลย ไผอยากรู้จักประวัติ ไปอ่านเอาในมโหสถบัณฑิตนะ 10 ชาติสุดท้าย มีอยู่ทุกเล่มนั่นแหละ ในพระไตรปิฎกนั่นน่ะ มีอยู่จั่งซั้น แต่ว่าก่อนหน้านั้นที่มีบันทึกมั่งนิดๆ หน่อยๆ พระพุทธรูป นิ้วมือ นิ้วโป้หักจั่งซี้ เพิ่นก็ไปเอาดินเด้มาปั้น มาต่อใส่ ก่อนหน้านั้น แต่ละภพแต่ละชาติเด้นี่ เท่าที่เฮาพอนึกได้ เท่าที่มันสิผุดขึ้นมาให้เว้าไป ถ้าสิตั้งใจเว้ามันเว้าบ่ได้ มื้อนี้มันผุดแล้วเว้า จั่งซั้น สร้างนิ้วมือ หรือแขนมั่ง บางทีก็แขนหัก เพิ่นก็ปั้นมาใส่ บางหม่องก็เป็นเฉพาะมือข้อหนึ่งจั่งซี้ เพิ่นก็เอาไปขัดล้างอย่างดีแล้ว เบิ่งลักษณะแล้ว อ้าว นิ้วมือนี่เสมอกันตั๊ว นี่เป็นนิ้วของพุทธเจ้า แต่ว่าหาองค์บ่ได้ก็ พอแต่เพิ่นขัดได้ดีแล้ว เพิ่นก็ขึ้นไปยกใส่ที่สูงเด้ แล้วก็เฮ็ดเจดีย์ครอบ ธรรมดาบ่ นั่นแหละ พระพุทธเจ้าเฮาเพิ่นเฮ็ดมาแนวนั้น เพิ่นสมัยเสวยชาติเป็นโพธิสัตว์เด้ ชาตินี้เพิ่นก็บ่ได้บอกเพิ่น ผู้ใดสร้างเพิ่นดอก เพราะว่าเพิ่นให้เฮาละรูปแล้ว จักบ่ล่ะ ชาตินี้เพิ่นก็บ่ได้สร้างแบบว่าละบอกคนว่าจั่งซั้น มีปัญญาเฮ็ดเอาเอง คิดเอาเองนั่นแหละเว้ย เนาะ แต่เพิ่นเว้าสู่อันติ เนาะ ก็แม่นบ่ล่ะ ชาติสุดท้ายในการตรัสรู้แล้ว เพิ่นบ่ได้บอกให้ผู้ใดสร้างรูปเพิ่น แต่ว่าเพิ่นให้บอกว่า ที่ที่ระลึกถึงเราตถาคตนี่ มีที่ประสูติ ตรัสรู้ และที่ปรินิพพาน และแสดงธรรมจักรกัปปวัตตนสูตร ต้นศรีมหาโพธิ์มื้อนี้ นั่นแหละ แต่ผู้ที่สร้างเครื่องระลึกถึงเพิ่นมีหยัง บุคคลที่ควรสร้างเจดีย์อันเป็นเครื่องระลึกถึงอุทิศเจดีย์ สร้างอุทิศแด่ รู้จักบ่ สร้างอุทิศแด่นี่ หรือเป็นเครื่องบูชาพุทธเจ้า กระดูกพระพุทธเจ้า กระดูกพระปัจเจก กระดูกพระอรหันต์ และกระดูกพระเจ้าจักรพรรดิ สี่อย่างนี้ นี่แหละอุทิศเจดีย์ เฮาสร้างนี่เป็น ก็อยู่ในอุทิศเจดีย์ ระลึกนึกถึงบุญคุณของเพิ่น เพิ่นอาศัยรูปร่างกายนี่มาแสดงธรรม เนี่ย ทุกอย่างมันก็เนื่องจากรูปมาอยู่แล้ว แต่ว่าสร้างด้วยแก้วนี่ หนึ่งอสงไขยกัปนะ ไผอยากได้บันทึกก็ไปหาอ่านเอา ในนั่นแหละ ไปอ่านเอาโลด ถ้าอยากได้หลักฐานอยู่ที่ไหน หลักฐานอยู่ในหัวใจ นี่ อยู่ในนี่ อยู่ในวิญญาณอันนี้ จักว่าล่ะ อยู่ในจิตวิญญาณอันนี้ หลักฐาน นั่นแหละ ก็เลยว่าสร้าง พาสร้าง พาเฮ็ด พาชำระหนี้สงฆ์ก็ว่า ชำระหนี้แผ่นดินก็แม่น เฮ็ดเบิดนั่นแหละ แล้วเป็นหยังเฮาคือสร้างพระจักรพรรดิบัดนี้ เนี่ย มันมีประวัติแต่พระจักรพรรดิอยู่เด้ นั่นแหละเด้อ ไปเบิ่งเอาอันที่ว่าเป็นหยังเฮาคือสร้างแบบนี้แบบนี้ เฮาก็รอย นำรอยเพิ่นนั่นแหละ อันหนึ่ง เฮา เข้าใจแล้วว่าหลายๆ ชาติที่เพิ่นสร้างมา สร้างทุกชาติที่เพิ่นเกิดเป็นคนนะ บ่เป็นคนก็สร้าง บัดนี้เป็นสัตว์ก็สร้าง เพิ่นเกิดเป็นราชสีห์จั่งซี้ บางชาติแกว่าไปคอยรักษา บ่ให้มีสัตว์อื่นๆ เข้ามารบกวน ไปฮ้องขู่คำรามไว้ ที่รักษาพุทธเจ้าทั้งที่มีชีวิตอยู่ หรือบางทีก็ไปรักษาเจดีย์ หรือพุทธปฏิมากรพุทธเจ้าแต่ละองค์แต่ละองค์ที่เพิ่นเกิดเป็นสัตว์เดรัจฉาน จักบ่ล่ะ เป็นงู เป็นหยังก็แล้วแต่ เป็นแนวนี้นะ นี่แหละจั่งว่ามันเป็นลักษณะพิเศษอยู่พวกนี้ แล้วพาพวกเฮาสร้าง ที่ว่านี่พาสร้างเป็นหยังคือสร้างพระเจ้าจักรพรรดิ ในสมัยที่เพิ่นยังพระองค์มีชีวิตอยู่ พระเจ้าจักรพรรดิ ชื่อว่าพระเจ้าชมพูปทีเป เป็นผู้มีฤทธิ์เด้พวกนี้ บ่แม่นจักรพรรดิแบบที่เขามาว่าจักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ บ่แม่นแบบนั้นเด้ อันตั้งเอาซื่อๆ เด้นั่นน่ะ จักรพรรดิอีหลีนั่นน่ะ เขามีช้างแก้วม้าแก้ว ขุนพลแก้ว รองเท้าแก้วเด้ ของจริงจั่งซั้นมันเหาะเหินเดินอากาศได้เด้อ ครอบคลุมไปในทวีปทั้งสี่ได้เด้ อุตรกุรุทวีปเนี่ย ปุพเพวิเทหทวีปจั่งซี้นะ อมรโคยานทวีปและชมพูทวีปของเฮา โลกเฮานี่ เหาะไปได้คราวเดียว รอบโลกในภายในพริบตาได้ ช้างแก้ว ม้าแก้ว ขุนพลแก้ว เกือกแก้วนี่ รองเท้าแก้วก็มีนี่ ใส่แต่รองแก้วกับดาบแก้วนั่นน่ะ นั่นแหละ พาไปได้ทั้งเบิดนั่นแหละ ในมื้อหนึ่งเพิ่นก็หาเที่ยวตามทวีปต่างๆ หมายถึงโลกต่างๆ เดี๋ยวก็จะเว้าเรื่องคือ เขาว่ามนุษย์ต่างดาวเนาะ มนุษย์ต่างโลก มนุษย์ต่างดาวดอก ไปจั่งซั้นเพิ่นเที่ยวไปเที่ยวมา เพิ่นก็กลับลงมาโลกมนุษย์ล่ะ พุทธเจ้าเกิดได้บัด กลับลงมาโลกมนุษย์ เพิ่นก็เหาะไปด้วยรองเท้าแก้วเพิ่นนั่นแหละ เกือกแก้วเพิ่น เหาะไปแบบนั้น แล้วเพิ่นก็มีอันดาบแก้วเพิ่นนำเด้ เขาเอิ้นหยัง ก็เว้าบ่เป็นศัพท์นั่น กูก็ว่าดาบแม่งโลด พระขันบ่ ขันก็ขันวะ มีดแก้ว มีดใหญ่ มีดโต้ จั่งซั้น นั่นแหละ มื้อหนึ่งเพิ่นเหาะไป พระเจ้าปเสนทิโกศลกำลังทำความระลึกนึกถึงพระพุทธเจ้าเฮาอยู่ เพิ่นก็เหาะขึ้นไปเทิงปราสาท เพิ่นก็ขึ้นไปเหยียบเทิงหั่น แล้วเพิ่นเอาพระขันแก้วเพิ่นฟันยอดปราสาท จักบ่ล่ะ ฟันยอดปราสาทของพระเจ้าปเสน ฟันแป๊ก มีดเพิ่นบิน ตามธรรมดาแล้วมันบ่เป็นจั่งซั้น ก็เลยเกิดความอัศจรรย์ แม่นหยังวะ คือเป็นแนวนี้นะ เลยเหาะเข้ามาหน้าต่าง เข้ามาหน้าต่างก็เลยเห็นพระเจ้าปเสน เพิ่นบ่ได้งึด แบบว่าบ่ย้าน บ่เกรง บ่ขามหยังเลย ว่า เพราะเพิ่นน้อมจิตเข้าสู่พระพุทธเจ้าแล้ว บ่ย้าน บ่หวาดหวั่นคันคามอิหยัง เพิ่นถือเอาพุทธธรรมสงฆ์เป็นที่พึ่งแล้ว แล้วเพิ่นทำความเคารพนอบน้อม ให้ความเคารพในพระพุทธ พระธรรม กับพระสงฆ์ เป็นสัจจะของเพิ่นที่เว้ากับพระพุทธเจ้ามาแล้วนะ นั่นแหละ ก็เหลียวเบิ่งธรรมดา แต่ว่าเพิ่นสิทำความเคารพ หมายถึงเพิ่นสวดมนต์ซะไป คือกำลังระลึกนึกถึงคำสอนพระพุทธเจ้าอยู่ บ่จบ กูบ่ยอม กูบ่เซา ไผสิมาก็ซ่าง ไผสิฆ่าก็ตามนะ ก็สวดไป นี่เฮ็ดจั่งใด เฮ็ดใส่เพิ่นก็เฮ็ดบ่ได้ นี่ เห็นบ่ล่ะ กำลังระลึกนึกถึงพุทธเจ้าอยู่ แต่ว่าพุทธคุณก็ว่าได้ ระลึกนึกถึงพุทธคุณ แต่ว่าพุทธคุณในการระลึกอันตอนนั้น มันบ่แม่นแต่ว่าเพิ่นอิติปิโสเด้ เพิ่นระลึกถึงอาการวัตตาสูตร จักบ่ล่ะ เพิ่นกำลังระลึกถึงอาการวัตตาสูตร ความเป็นมาของพุทธเจ้า หรือพุทธคุณก็ถูก ความเป็นมาของพุทธเจ้าทุกพระองค์ พุทธเจ้าทุกพระองค์ไม่เคยเบื้องวางห่างล้างในพุทธคุณอันนี้ หมายถึงอาการวัตตาสูตรนั่นแหละ นั่นแหละ เฮ็ดจั่งใดก็เฮ็ดเพิ่นบ่ได้ สิเอาดาบเดือยไปก็จึกบัดหนึ่ง หมายถึงว่ามันค้าง มันจัง มือมันจัง เฮ็ดหยังใส่เพิ่นบ่ได้ จิตเพิ่นน้อมไปหา จิตเพิ่นรวมเป็นหนึ่ง เป็นเอกัคคตาจิตนะ มันเป็นฌาน หรือว่ามันเป็นสมาบัติรักษาเพิ่นเอง สิ่งทั้งใดทั้งปวงเฮ็ดบ่ได้ ก็เลยถามกัน เพิ่นไหว้พระแล้วเด้ เพิ่นหันหน้าไปทางวัดเชตวัน เพิ่นหันหน้าไปทางนั้น เพิ่นยืน เพิ่นสิยืนพนมมือนั่นน่ะ หันหน้าไประลึกถึง จนจบแล้ว จั่งถามว่า เจ้าคือไผ ส่วนเจ้าชมพูปทีเปน่ะว่า มึงเป็นไผ มึงบ่จักกูบ่ กูคือชมพูปทีเป กูครองทั้งสี่ทวีปนี่ ว่าไป คุยกันไปเพิ่นมา บอกแค่นั้นแหละ ว่าเห็นว่าสิมีคุณวิเศษอิหยังเลย สู้พระพุทธเจ้าสมณะโคดมก็บ่ได้ เนี่ย คุยกันไป เป็นสูนขึ้นเด้พันพระเจ้านั่น แต่ว่าสิแสดงฤทธิ์เฮ็ดหยังก็เฮ็ดบ่ได้ สูนขึ้นอยากตีอยากฆ่านั่นแหละ นี่ บัดนี้พระเจ้าปเสนก็คุยเรื่องอานุภาพของพระพุทธเจ้า คุยไป เพิ่นเกิดความอิจฉาริษยา เกิดความว่ากูอยากท้า เบิ่งดูไผสิมีกำลังมากกว่ากู กูสามารถปกครองโลกทั้งสี่ได้ เห็นบ่ ก็เลยเกิดนัดวัน อยากเจอพระพุทธเจ้าโคดม จักว่าล่ะ อยากเจอพระพุทธเจ้าโคดม ท้าประลองฤทธิ์ ท้าประลองเบิดทุกอย่าง ทั้งภูมิปัญญา ทั้งความสามารถนั่นแหละ พระเจ้าปเสนก็เลยไปเว้าให้พระพุทธเจ้าเฮาฟัง พระเจ้าก็เลยนัดมื้อให้ เพิ่นละเล็ง เพิ่นระลึกเบิ่งในพญาณของพระองค์แล้ว พุทธเจ้า โอ้ ผู้นี้สิบรรลุธรรมในชาตินี้ เว้นจากเฮาแล้วผู้อื่นบ่สามารถสิสอนได้ นี่ เห็นบ่ พญาณพระองค์ รู้โดยญาณของพระองค์ ผู้อื่นสอนบ่ได้ เพราะว่าเขาว่าเขาเก่งกว่า แม่นบ่ล่ะ ก็เลยนัดมื้อกัน นัดสถานที่นั่นนั่นนี่ให้เรียบร้อยแล้ว กลับไป ฮอดมื้อนัดบัดนี้ เพิ่นก็แต่งชุดพระเจ้าจักรพรรดิเต็มยศมาเลย เห็นบ่ ขุนพลแก้ว ช้างแก้ว ม้าแก้ว พากันลังบึ้มบึ้มมา เครื่องประดับประดามีหยังเต็มอยู่ เพิ่นก็วางแผน พระเจ้าก็บอกพระโมคคัลลา พระสารีบุตร และหลายๆ องค์ในหั้นแหละ พวกเธอคงจะเข้าใจดีเนาะ บอกพระเจ้าข้านะ ก็เลยนัดหม่องกัน เห็นบ่ พุทธเจ้าเฮาก็เนรมิตให้เป็นเมืองของจักรพรรดิที่ยิ่งใหญ่กว่าจักรพรรดิอีก พระโมคคัลลา พระสารีบุตร หรือผู้ใดที่มีฤทธิ์แน่ เต็มไปเบิดนั่นแหละ ก็ไปแปลงเป็นคนกวาดขยะ เป็นคนเก็บขยะ เป็นคนทำความสะอาดตามเส้นถนนหนทาง จักบ่ พระเจ้าจักรพรรดินี่สิใส่พวกเพชรพลอยอิหยังเต็มมา ที่เป็นของที่ขึ้นว่า ในโลกนี้บ่มีคือกู เข้าใจบ่ล่ะ กับขบวนยาตราเบิ่มเบิ่มมาแล้วบัดนี้ มาฮอดแล้วมาเห็นคนนั่นกวาดถนน พวกลูกแก้ว พวกเครื่องประดับเพิ่นนั่น ที่เพิ่นเข้าใจว่าของเพิ่นนั่นหนัก มีค่ามากยิ่งกว่าทั้งปวงนั่นน่ะ ไปเหลียวเบิ่งในข้อของคนกวาดขยะ คนกวาดถนน ในข้อมือ ในข้อแขน ในตีนจั่งซี้ มาเทียบเบิ่งของเจ้าของ แม่งของกูเป็นของเด็กน้อยนะ แต่ว่ามีความหวาดหวั่นคลานคลามเริ่มต้นแรกแล้วเด้ พระเจ้าชมพูปทีเปนี่ โอ้ย ของกูปานของเด็กน้อยเล่น อันคนกวาดขยะเด้นั่นน่ะนะ คนกวาดถนน บัดนี้ มาอีกแบบหนึ่ง บัดนี้มาเห็นคนผู้นั้นกำลังหดน้ำต้นไม้ จักว่าหดน้ำต้นไม้ จอกจอกไปเรื่อยๆ ไปเห็นนั่นฮั่งกว่านั่นอีกบัดนี้ เบิดทั้งตนทั้งโต ป๊าดเด้บัดนี้ นั่นมันย้านแล้ว เห็นบ่ เริ่มหวั่นแล้ว พอเกิดคนกวาดขยะ จนถึงไอ้คนหดน้ำต้นไม้ คนสวน ผ่านมาเรื่อยๆ เหลือเบิ่งเครื่องประดับของเจ้าของกับลูกบริวารลูกน้อง ปานของเล่น ขนาดคนสวน คนเฮ็ดนั่นเฮ็ดนี่ ถามว่าเจ้าเป็นไผ โอ้ ผู้ข้ามีหน้าที่หดสวนให้พระโคดม เจ้าเป็นไผ ผู้ข้ามีหน้าที่เช็ดตีนให้พระโคดม ผู้นี้เป็นไผนี่ คุยไปคุยไปก็ พระเจ้าปเสนยืนถ่าอยู่ สิใด อันพระโคดมของเจ้ามันสิยิ่งใหญ่เท่ากับเรา เจ้าพญาชมพูปทีเป ซึ่งครองทวีปทั้งสี่อยู่ อยู่ไส ว่าซั่น ตั้งแต่ไปยืนพิงอยู่ขนหน้าแข้งเพิ่นนั่นแหละ เข้าใจบ่ล่ะ อยู่ขนหน้าแข้งของพระพุทธเจ้าเฮานี่นา เพิ่นก็เว้า เราอยู่นี่ ตั้งแต่เหลียวเห็นยินแต่เสียงเด้อซั่น ตั้งแต่ไปยืนพิงอยู่ขนหน้าแข้ง เข้าใจบ่ล่ะ คิดเบิ่งว่าสิใหญ่ส่ำใด เราอยู่นี่สองครั้งสามครั้งก็บ่เห็นบ่ฮู้ บอก ชมพูปทีเป เราอยู่นี่นะ เพิ่นว่า มันเกิด เพิ่นก็เลยสิเอาอัน เพิ่นสิยกผ้าขันของเพิ่นขึ้น ใส่เกือกแก้ว สิเหาะขึ้น สิเหาะว่าอยู่ไส สิเหาะไปหาเบิ่ง มันเหาะบ่ได้ติ มันเสื่อม เข้าใจบ่ล่ะ เหาะบ่ขึ้น เหาะบ่ได้ เสื่อม เอาม้าแก้วมา ม้าก็เป็นม้าธรรมดาบัดนี้ เป็นคือลานี่แหละ ม้าแก้วก็กลายเป็นลา ช้างก็กลายเป็นช้างงอบ จักช้างงอบบ่เดี๋ยวนี้ มันสิเป็นคือหยังงอมงองอมงอ ช้างแคะอะนะ ช้างว่า เอาช้างของเฮามา ช้างเจ้าพญาช้างเผือก มาว่าซั่น ช้างก็แวบลงกลายเป็นช้างงอบ จักช้างงอบบ่ ยายศิลป์ ม้าก็กลายเป็นลา เห็นบ่นี่ ช้างแก้วม้าแก้ว ขุนพลอิหยังต่างๆ ก็ใช้หยังบ่ได้เลย แล้วเบิ่งดาบเจ้าของก็กลายเป็นคือมีดเข้าสนิมนี่แหละ ผ้าขันเพิ่นน่ะนา เฮ็ดหยังก็เลยบ่ได้ ก็เลยยอม ยอมว่าจั่งใด ขอให้พระองค์นั้นย่นย่อลงมาให้เห็นแหน่ พิ่นก็เลยย่นย่อลงมา ก็เลยเห็น ย่นพระองค์ลงมาแล้ว ชุดของจักรพรรดิของเจ้าพญาชมพูปทีเปนั่นน่ะ บ่ต่างจากคนขอทาน เข้าใจบ่ล่ะ แต่ชุดของพระพุทธเจ้าโคดมของเฮานั่นน่ะ ก็คือพระจักรพรรดิที่เฮาสร้างอยู่เดี๋ยวนี้ เบิ่งเอา แบบนี้ นั่นแหละ เลยเอิ้นปางนี่เอิ้นปางจักรพรรดิ เฮาเลยว่าใส่พระพุทธจักรพรรดิ อันนี้ เฮาบ่อยากว่าปางคือหมู่ดอก เฮาซัง เดี๋ยวมันจะเอาไปใส่อันพระประจำวันเกิดอีกเนาะ บัดพระประจำวันตายเสือกบ่มีนี่นะ เฮ็ดขายมีผู้ซื้อบ่หนอ เฮ็ดขายว่าเฮาตัดสิน พระประจำวันเกิด เขาพากันขายแนวนั้น เฮาพระประจำวันตาย แต่บ่มีผู้ซื้อจักคนอยู่ ย้านตาย นั่นแหละ นี่คือความเป็นมาที่เฮาเป็นหยัง เฮาคือสร้างเฉพาะพระแก้ว แล้วก็พระจักรพรรดิพร้อม มีอานิสงส์หนึ่งอสงไขยกัป กับอีกหนึ่งโกฏิ ทั้งแก้วทั้งจักรพรรดิ จักว่าล่ะ แต่ว่าบ่อยู่เอาดอก สร้างซื่อๆ พาพวกเจ้าเฮ็ด พาให้พวกเจ้าเฮ็ด เวลาชำระหนี้สงฆ์ เวลาชำระหนี้แผ่นดิน ชำระหนี้แผ่นดินคือพาสร้างถนนหนทางนั่นแหละ สร้างถนนหนทาง คนเคยเอาของราชการ ของหลวง ของที่เป็นสาธารณะแก่แผ่นดินทั้งเบิด เลยพาเฮ็ดแบบนั้น ให้มันยิ่งใหญ่โลด ยิ่งใหญ่ในหัวใจเฮานี่แหละ ผู้ใดบ่ใหญ่ก็ซ่างผีแม่งดอก เขาบ่เห็นด้วย สูนให้เขา จั่งซั้นดอก นี่แหละ คำว่าเป็นที่มาของการสร้างพระจักรพรรดิของเฮา เด้อ เฮา โดยเฉพาะหัวใจของเฮาเองเนี่ย สร้างเฉพาะจักรพรรดิ แล้วก็สร้างเฉพาะแก้ว เฮาบ่สร้างทองเหลือง ทองแดง ทองดำ แต่ผู้อื่นสิเอามาถวาย เฮาก็รับไปคือเก่า เท่านั้นก็คือพุทธเจ้าของเฮาคือเก่า นี่คือที่มาของการว่าพระพุทธเจ้าจักรพรรดิเป็นจั่งใด มีที่มา ในสุดท้ายแล้วพระเจ้าจักรพรรดิแสดงฤทธิ์หยังบ่ได้ แสดงใดก็บ่ได้ เฮ็ดใดก็บ่ได้ เลยยอม ว่าผู้ใดใหญ่นะ สุดท้ายก็เลยยอมว่าพุทธเจ้าเฮาใหญ่ เลยยอมรับ พุทธองค์เลยแสดงธรรมจักกัปปวัตตนสูตร เพิ่นก็บรรลุพระอรหันต์ นั่นแหละ มันมีเหตุเด้เพิ่นจั่งแสดงนะ พระเจ้าชมพูปทีเปนี่บรรลุอรหันต์ บริวารทั้งหลายที่มานำเป็นแสนๆ ก็บวชนำ แบบบรรลุอรหันต์ทั้งเบิดคือกัน ตอนที่เพิ่นแสดงจักรวัตติสูตร แสดงจักรวัตติสูตรนี่บรรลุธรรมประมาณบ่ได้ แม้เทวดาก็ประมาณบ่ได้ โสดา สกิทาคา อนาคา จนถึงอรหันต์ก็ประมาณบ่ได้ มนุษย์ใน 100,000 ที่เป็นบริวารของบรรลุอรหันต์ แล้วน้อยลงมากว่านั้น อนาคามั่ง สกิทาคา โสดามั่ง ผู้บ่บรรลุเข้าสู่พระรัตนตรัย ถือเอาเฉพาะพุทธธรรมสงฆ์เป็นที่พึ่ง นี่เลยที่มาของว่าจักรวัตติสูตร พุทธเจ้าแสดงเด้อ ตอนนี้เฮาบ่แม่น เฮาแสดงให้ เฮานำมาแสดงให้ฟังซื่อๆ เด้อ นั่นแหละ จักรวัตติสูตร ที่มาที่เฮาเป็นหยัง เฮาก็จะสร้างพระเจ้าจักรพรรดิ พระพุทธเจ้าจักรพรรดิ บ่ว่าองค์น้อยองค์ใหญ่ เฮาสิสร้างแต่แก้ว เฮาต้องสร้าง แต่ละก็ทรงจักรพรรดิที่เฮาสร้างอยู่แล้วนะ อยากให้ทุกคนพ้นไวๆ รู้จักบ่ เลยพาเฮ็ดแนวนี้ นั่นแหละ ที่มาที่พาสร้าง สร้างเฉพาะพระเจ้าจักรพรรดิที่เฮาสร้าง สร้างด้วยแก้ว อานิสงส์ประมาณบ่ได้นั่นแหละ หนึ่งอสงไขยกับอีกแสนมหากัป เข้าใจว่าสร้างด้วยแก้ว ไผสิว่าจั่งใดก็ซ่างเด้อ อย่าไปสะออน เฮาบ่ได้ให้ไผเดือดร้อน ขอเฮาเชิญชวนให้ร่วมสร้าง เฮาก็ขอ เฮาก็ว่าผู้ละบาทเด้ เฮาบ่ได้เอาหลายเด้ล่ะ มันจั่งบ่เสียดายเนาะ แล้วมันจั่งบ่ขอ มันจั่งบ่นั่นบ่นี่ หลายๆ อย่างนั่นแหละ นั่นแหละ จึงมีการเชิญชวนในการสร้างแนวมื้อนี้ เพื่อชำระหนี้สงฆ์พุทธรูป ก็เรียกว่าองค์ใหญ่ปานนี้ก็เทื่อเดียวเบิด เทื่อเดียวเบิดโลด จักว่าล่ะ ทุกปี ทุกปี หามันเอาใหม่ หามันเอาใหม่ แล้วก็เฮาสิไปรวบตนที่ว่า ตัวเฮาเองสิ เวลาก็คือวันที่พระพุทธเจ้าจุติจิต พระพุทธเจ้าเพิ่นเลือกมื้อเกิดของเพิ่นได้ เพิ่นเลือกพ่อเลือกแม่ได้ เพิ่นเลือกเมืองได้เด้ เลือกได้ทุกอย่างเด้ กำหนดอายุมนุษย์ กำหนดอายุ หรือว่ากำหนดว่าสมควรแก่การบรรลุธรรมบ่หนอ เพิ่นเลือกเอาเองเบิดทุกอย่างเด้ ก่อนสู่คันธโพธรนะ คัพภทิตินั่นนะ ก่อนสิสู่พระครรภ์ของพระองค์ ฮาก็ชำระ เฮาสิเลือกชำระหนี้สงฆ์มื้อนั้น เพื่อสิอุทิศบุญให้แม่ภายในเจ็ดชาติ 7 4 5 4 3 2 1 นั่นแหละ ส่วนแม่ที่ทำอนันตริยกรรมก็บ่ได้ ก็เว้นไปซะก่อน ก็ไปผู้อื่น ผู้อื่นไปเรื่อยๆ เรื่อยๆ และในวันจุติจิตของพระโพธิสัตว์พุทธเจ้าของเฮาจึงมีความสำคัญมากๆ มีความหมายกับผู้เป็นแม่ เพิ่นเน้นแม่ นั่นแหละ จั่งว่าพาสร้างอิหยังที่มัน แล้วก็บ่มีผู้ใดคอยนำแนวจั่งซี้มาเว้าหั้นนะ มีผู้เดียวนี่แหละ มีผู้เดียวคือเฮานั่นแหละเว้าไป เนี่ยคือที่มาของคำว่าเป็นหยังคือพาสร้างพระเจ้าจักรพรรดิ แล้วก็สร้างด้วยแก้วพร้อม ก็อาศัยจักรวัตติสูตรที่พระพุทธเจ้าเฮาแสดง พวกอันอยากหาพยานหลักฐานก็ไปอ่านเอาในหนังสือเด้อ เฮานี่เป็นพยานตนเอง เฮานี่เป็นพยานตนเอง จั่งซั้น เด้อ หลายๆ คนก็เขาก็ถามมาหลายแล้วล่ะ ว่าเป็นหยังคือจั่งซั้นจั่งซี้ กับอีกอย่างอยากให้อาจารย์พูดเรื่องสร้างพระ เห็นเขาว่าสร้างพระตกนรกเท่าเม็ดดินมั่ง ก็ซ่างหัวมัน จั่งซั้น พุทธเจ้าไม่ได้สอนมั่ง แต่สิเว้าเรื่องในชาตินี้นั่นน่ะ ในชาติปัจจุบันนี่ ก่อนที่พระพุทธเจ้าเฮาสิออกมาตรัสรู้นั่น ตอนที่เพิ่นออกจากเมืองไปทีแรกนั่น ก็มีนายช่างปั้นดินเผา ปั้นหุ่นขี้ผึ้งน่ะนะ ก็มีไว้แล้ว แต่ว่าตอนนั้นบ่ทันได้เอิ้นว่าพุทธรูป เป็นรูปเหมือนรูปเจ้าชายสิทธัตถะตอนนั้นน่ะ ปั้นไว้ให้พ่อเบิ่ง พ่อเพิ่นป่วย คิดฮอดลูก จั่งซั้นนี่หนึ่ง ต่อมาผู้สร้างอีกผู้หนึ่งที่สร้างด้วยไม้จันแดงจันหอมนั่นน่ะ คือพระเจ้าปัสเสนทิโกศลนะ นี่ผู้สร้างผู้แรกเลยล่ะ และบอกโลด คาหยังเดี๋ยวนี้ พระเจ้าปัสเสนเป็นผู้สร้างพุทธรูปองค์แรกเด้อ ตอนนี้ยังอยู่แต่ว่าชูหลาย อยู่เมืองจีน เด้อ อยู่ทางใต้พุ้นเด้ จั่งซั้น ต่อมาก็สร้างติดตามมาเรื่อยๆ ที่พระพุทธเจ้าสร้างเอาเองเนี่ยมีอยู่บ่ เพิ่นบ่ได้สร้างดอก แต่ว่าเพิ่นเฮ็ดให้นายฆาตกร ภิกษุฆาตกระเขาว่า หยังล่ะ อยู่อันนี้นะ ไอ้สระบุรีนี่นะ อยู่ในวัดพุทธฉาย นี่พระพุทธเจ้าถ่ายรูปเอาเอง ว่าง่ายๆ ไว้เป็นอนุสรณ์ให้กับอันนายพราน เพิ่นเป็นผู้บรรลุธรรมแล้ว ก็เลยว่าขอเครื่องระลึก ทีแรกว่าสิตามเสด็จพระพุทธเจ้า พุทธเจ้ามาแสดงธรรมนี่บรรลุอรหันต์บักหลายพุ้นเด้นั่น อยู่สระบุรีนั่นน่ะ และแม้กระทั่งอยู่วัดพระบาทสระบุรี วัดพระบาทสระบุรีนี่ เพิ่นประทับรอยพระบาทไว้ให้พระภิกษุฆาตกร อันพระปุณณะเป็นผู้นิมนต์มาเด้ พระปุณณะนิมนต์มาว่า มหาโจรอยู่หั่นหลายแท้ๆ 35,000 บ่มีผู้ใดปราบได้ เลยอาราธนาพุทธเจ้ามาโปรดมาสงเคราะห์นายฆาตกรอันนั้นแหละ คนฆ่าคน ความหมายนั่นน่ะ คนพวกนี้โหดเหี้ยม บ่มีผู้ใดปราบได้ เลยนิมนต์พระพุทธเจ้ามา พระปุณณะ ถ้าสิพูดถึงว่าประเทศไทยเฮามาทีแรกที่มันมีในบันทึกก็คือ คนทางภาคใต้นั่นแหละ นั่นแหละผู้กินคนตะกี้ก็เลย พุทธเจ้าจั่งได้มีเป็นบัญญัติใหม่ เป็นอธิกามิกะบุคคล กินเนื้อมนุษย์ พุทธเจ้าเลยมาบัญญัติว่าบ่ให้กินเนื้อมนุษย์ก็เลย ก็คือพระปุณณะนั่นแหละ ไปค้าขายพุ้น ฟังธรรมแล้วเพิ่นลึกซึ้ง ก็เลยขอบวชนะ เลยนิมนต์ผู้นี้แหละ นิมนต์พระพุทธเจ้าเฮามาปราบโจรอันนี้ โจรนี่พระปุณณะปราบบ่ได้ ขนาดว่ามีฤทธิ์มีเดชอยู่เด้ ยังปราบบ่ได้ เขาบ่ยอม เขาก็มีฤทธิ์มีเดชคือกันนะ เขาบ่ยอม แต่ว่าพระพุทธเจ้าเสด็จมาแล้วเนี่ย แสดงฤทธิ์หยังบ่ได้เลย ถูกเสื่อมเบิดเลยนะ เลยยอม ยอมก็เลยฟังธรรม ฟังธรรมเลยบรรลุ บรรลุแล้วก็เลยว่าสิขอตามเสด็จไป แต่บ่ได้ เธอได้ทำกรรมทำหยังผิดไว้มากอยู่นี่ ให้เธอแก้ไขอยู่ในนี่นะ เธอแก้ไขอยู่นี่ แต่ก็เป็นคนที่เรียกว่าอิหยังล่ะ แนะนำคนทางผิดน่ะนะ เลยมาแก้มิจฉาทิฏฐิคืนให้เขา ตัวเองเป็นผู้แนะนำเขาแล้วนะ แต่เอิ้นว่าเป็นพวกไสยศาสตร์ก็ได้ อันนี้ นายฆาตกรอันนี้นะ นั่นแหละ แล้วก็พระบาทในพุทธฉายนี่ก็แม่นพุทธเจ้าถ่ายรูปเอง เพิ่นสิเปรียบเทียบว่าจั่งใด เพิ่นบ่ประมาทดอก แต่เพิ่นอธิษฐานให้เป็นรูปเหมือนของเพิ่นลง เพิ่นมากับพระอานนท์ นี่ อันนี้อันหนึ่งเด้อ แม้กระทั่งอยู่นี่ก็ตาม อยู่อันประเทศลาวเฮานี่ ไอ้อยู่อันพระธาตุอิงฮัง เขาเจ้าคนโบราณเขาเจ้าตัดตั้งไว้เพื่อบ่ให้ลืมนั่นแหละ เพิ่นสันข้าวอยู่หั่น เพิ่นหันหลังใส่ต้นไม้ ต้นลัง ต้นลังคู แล้วเอิ้นว่าอิงฮัง เพิ่นบ่ไปพิงดอก เพิ่นบ่ค้านปานนั้น เพิ่นนั่งตัวตรงตลอด พุทธเจ้าเวลาเพิ่นนั่งนั่นนะ อันนี้เว้าของบ่มีในตำรา จักบ่ล่ะ เว้าให้ฟัง บ่ได้เว้าให้เชื่อ ผู้ใดอยากนั่นก็ไปพิสูจน์เอาตัวเนาะ เข้าฌานสมาบัติ 8 ถอยลงมาอยู่สมา 3 นึกย้อนหลังไปปึ๊บ มันก็ถึงกันตัวเนาะ เชื่ออยู่บ่เจ้า อย่าว่าเชื่อเด้อ โง่ๆ เด้อ ผู้ใดเชื่อ ข้อยตั๋วพวกเจ้าเด้นี่ นั่นแหละ ข้อยก็ไปนำมาให้พวกเจ้าเบิ่งบ่ได้เนาะ ข้อยเว้าเรื่องบ่จริง รู้จักบ่ล่ะ เพราะว่าหยัง เขาบ่มีอันแนวไปให้พวกเจ้าไปเบิ่งนำได้ นั่นแหละ เว้ากับคนบ่รู้จักหยัง ตั๋วหยังก็ได้เนาะ ก็เลยบอกว่าอย่าเชื่อเด้อ ให้พากันพิสูจน์เอาหั่นดอก นี่คือที่มาของการสร้างพระพุทธจักรพรรดิเด้อ อันนี้ มาจากจักรวัตติสูตร เพิ่นแสดงหลายหม่องอยู่ดอก จักรวัตติสูตร เรื่องราวของพระเจ้าจักรพรรดิเกิดถึง 110 ชาติมั่ง นั่นนี่มั่ง หลายอย่าง แล้วก็มาตกลงที่ว่าเป็นเหตุให้เกิดพระเจ้าชมพูทวีป ก็คือหลานเพิ่นนั่นแหละ สมัยเพิ่นเป็นพระเจ้าจักรพรรดิ ผู้นี้สืบต่อจักรพรรดิมาต่อ หมายถึงหลานเพิ่น พระเจ้าชมพูปทีเปนี่ เคยเป็นหลานพระโพธิสัตว์เฮาสมัยเกิดเป็นจักรวรรดิ คือจักรพรรดิสูตรนั่นแหละ อันนี้พูดถึงพระสูตรเนี่ย ไปหาเอา มันพอส่ำนั้นแหละวะ คนบ่หาอีหลีดอกเนาะ พอส่ำนั้นแหละ ทำท่าอันนั้น ในพระสูตรไหนพุทธวจนะมีไหม อันนั้น มีอยู่ในนี่ นี่ เลยวจนะอีก นี่ อยู่ในเนื้อหนังมังสา ในหัวใจอยู่นี่แหละ นั่นแหละ ไปหาอ่านเอา ที่จริงมันมีอยู่ในพระไตรปิฎกนั่นแหละ แต่อ่านพอแล้วเขาก็ว่าแต่งใหม่เนาะ เรื่องสั้นแหละ และจั่งว่า มีคนอยากฮู้จักว่าหลวงพ่อคือสร้างแต่พระเจ้า พระจักรพรรดิแท้ โรงงานอยู่ไสพร้อม โรงงานอยู่สุพรรณเด้อ ติดต่อกันมา นั่นอิหยังล่ะ จั่งชื่อว่าใดดอก อีนั่นก็เลย อีมันเฮ็ดมันเลย โรงงานอยู่สุพรรณ ชื่อโรงงานจักชื่อว่าใดดอก มันก็บ่คอมเมนต์ มันก็บ่เบิ่งเฮาจักเทื่อ อีห่านั่นก็เลย มีแต่มันดีใจเวลาเฮาสั่งพระนั่นแหละ เป็นจั่งซั้นแหละ เดี๋ยวสิคุมให้เขาเฮ็ดขึ้นองค์ใหญ่กว่าเก่าอีก คือว่าเฮาเฮ็ดตอนนี้ 60 นิ้วแม่นบ่ ถ้า 120 นิ้ว หรือใหญ่ที่สุดได้เท่าใดหั่นดี สิสร้างอีก สร้างพระแก้วใหญ่นะ สิสร้างอีกอยู่ สร้างไปเรื่อยๆ ล่ะ สร้างไปซ้ำตายเนาะ ป่า ตายมื้อแลงนี่แม่เนาะ กูบ่ได้ย้านเนาะ กูซื่อๆ อยู่นะ และคือที่มาของการสร้างพระจักรพรรดิ คือที่มา แล้วก็อานิสงส์การสร้างพระพุทธรูป อยู่ในบันทึกของเมืองล้านนาเด้อ หาอ่านเอา มันมีอยู่ในหั่นแหละ ว่าคนที่สร้างพระพุทธรูปนะ พระพุทธปฏิมากร เฮาสร้างอุทิศแด่พระศาสดาเด้ เฮาอุทิศ เฮาระลึกนึกถึงพระพุทธเจ้าเบิดทุกพระองค์เด้ พุทโธคำเดียวนะหมายถึงพุทธเจ้าทุกพระองค์พร้อมเด้อ พุทโธคำเดียวนี่ก็ดี สะเทือนถึงพระองค์ทุกพระองค์นั่นแหละ อันนี้เป็นคำเว้าซื่อๆ ดอก จริงๆ เพิ่นเฉยอยู่ เพิ่นบ่สะเทือนหยังดอก แต่มันสะเทือนเฮาเองนี่แหละ มันระลึก มันนึกถึง มันซึ้ง มันเป็นความบริสุทธิ์ใจอันหนึ่งที่เฮามีความเคารพเพิ่นนะ เลยสร้างเพื่อถวาย อุทิศตรง หมายถึงว่าสร้างเพื่อถวาย เพื่อพระองค์ เพื่อระลึกนึกถึงคุณ แต่คุณของเพิ่นมันบ่มีหยังสิเอาไปทดแทนได้ ก็เลยเอานี่แหละนะ ให้มันเป็นหัวจิตหัวใจ ให้มันเป็นเนื้อหนังมังสา ให้มันเป็นจิตวิญญาณของเฮา นั่นแหละ จั่งว่าสร้างต่อทางบูชาคุณ เคารพคุณของเพิ่นเอง หรือว่าคนที่สร้าง พระพุทธรูปนั่นน่ะ สิมีลักษณะพิเศษ เด่นๆ สิมีแรงดึงดูด จักว่าดึงดูด แล้วก็สิ่งที่เป็นอันตรายต่างๆ บ่อาจสามารถนะ ตายโดยธรรมชาติคือเบิดอายุเองนะ ตายแบบนั้น นั่นแหละ เอา สมาทานซะ